వ్యవసాయ చట్టాలను రద్దు చేయాలని, పెట్రోల్, డీజిల్, గ్యాస్ ధరలు తగ్గించాలని, బ్యాంకులు, ప్రభుత్వ రంగ సంస్థలు ప్రైవేటీకరణ ఆపాలని, పెరుగుతున్న నిత్యావసర వస్తువుల ధరలు తగ్గించాలని కోరుతూ కేంద్రంలోని బీజేపీ ప్రభుత్వానికి వ్యతిరేకంగా దేశవ్యాప్తంగా చేపట్టిన భారత్ బంద్లో భాగంగా కర్నూలు జిల్లా కౌతాళంలో షాపులు, బ్యాంకులు, ఆఫీసులు, ప్రభుత్వ మరియు ప్రైవేట్ పాఠశాలలు అన్నింటినీ మూసివేశారు. రైతులందరూ కూడా ఈరోజు మన సమస్యల్ని మనమే పరిష్కరించుకుందామండి. ఈ దీంట్లో ఏ రాజకీయ పార్టీలు కానీ ఏ శక్తులు కూడా దీంతో మన అవసరం లేదు. మనమే స్వతంత్రంగా మన సమస్యలు పరిష్కరించాలన్న ఉద్దేశంతో ఈరోజు ఢిల్లీలో పోరాటం చేస్తున్నటువంటి రైతులందరూ కూడా ఈరోజు పిలిపించినారు. ఈ బంద్లో చాలా మంది వ్యాపారస్తులు, ఉద్యోగస్తులు, కార్మికులు అందరూ కూడా స్వచ్ఛందంగా ఈరోజు పాల్గొంటున్నారు. ఈరోజు మనం చూస్తున్నాము, ఢిల్లీలో ఈ రోజుకి 4 నెలలు అవుతుంది. 150 రోజులు వాళ్ళందరూ కూడా వర్షము, చలి, ఇంత ఎండగా కూడా వాళ్ళు ఈరోజు అన్నం లేక, సరి అయినటువంటి వసతులు లేక ఈరోజు రైతు సమస్యలు పరిష్కరించాలని చెప్పేసి ఢిల్లీలో పోరాటం చేస్తున్నారు. వాళ్ళకి ఈరోజు అధికారంలో ఉన్నటువంటి బీజేపీ ప్రభుత్వము రైతులతో తమాషలాడుతున్నారు. వాళ్ళు చర్చల పేరు మీద దగ్గర పిలుచుకోవడము, చర్చల్ని పరిష్కరించుకోకుండా ఈరోజు ఢిల్లీలో ఉన్నటువంటి నరేంద్ర మోడీ తమాష చేస్తున్నాడు. ఈరోజు నరేంద్ర మోడీకి తగినటువంటి బుద్ధి చెప్పుకోవడానికి ఈరోజు రైతులందరూ కూడా బజార్లు వచ్చేసి మా కష్టాలు ఉండవి, మా కష్టాలతో నేను ఒక్కటే కాదు మీకందరికీ మేము అండగా ఉండమని చెప్పేసి భారతదేశంలో ఉన్నటువంటి వామపక్ష పార్టీలో రైతు సంఘాలు ఈ నెల 5వ తారీఖున మన విశాఖపట్నం మీద పనుల మీద కూడా డాన్స్ కూడా బంద్ చేస్తున్నాము. అదే మన రాష్ట్రానికి సంబంధించింది. అది వాస్తవంగా విశాఖలో ఉన్నటువంటి స్టీల్ ఫ్యాక్టరీ మన భారతదేశానికి ఆదాయము సమకూర్చుకున్నట్టుగా ఈ బీజేపీ ప్రభుత్వము అమ్మడానికి ప్రయత్నం చేస్తుంది. కాబట్టి దానికి నిరసిస్తూ మన ఆంధ్రలో ఉన్నటువంటి కార్మికులు, వామపక్ష పార్టీలు, అట్లాగే మన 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 జగన్ తెలుగుదేశం వాళ్ళందరూ కూడా ఆ బంధుకు సంపూర్ణంగా మద్దతు ఇచ్చినారు. ఆ బంధుతో పాటు ఈరోజు రైతులకు, సామాన్య ప్రజానికానికి అందరూ కూడా సంబంధించినటువంటిది. కాబట్టి ఈ బంద్లో మనం అందరూ కూడా స్వచ్ఛందంగా వ్యాపారస్తులు, ఉద్యోగస్తులు అందరూ కూడా ఈరోజు